ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้แอดก็สิมาตามแนวทางหวยลาวสไตล์พี่น้องเนาะ ของงวดที่ 28 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับลาวสตาร์มื้อนี้เนาะ เดี๋ยวพี่น้อง แอดบ่าวภูมิหาก่อนเนาะ หลงว่าแต่บ่าวภูมิล่ะพี่น้อง นี่เนาะ สำหรับเด่นมื้อนี้กันพี่น้องเอ้ย นี่ ให้เด่นอย่าง 7 กับ 8 พี่น้อง บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา แต่ว่าในบ้านเขียวก็ปังเนาะพี่น้องเนาะ ส่วนบ้านเขียวนี่ปังเนาะ เพราะว่าหยัง แอดบ่ได้เอาสูตรนี้มาเนาะ บ้านเขียวก็ปังพี่น้อง ออก 25 เนาะ กับ 14 70 71 77 84 เบิดล่ะพี่น้องเอ้ย หลุดเนาะพี่น้องเนาะ สำหรับแนวทางลาวสตาร์เฮามื้อนี้ก็หลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัย FC หลายๆ เนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิก็สิมาใส่สูตรเดียวกับบ้านเขียวเนาะพี่น้องเนาะ ไปตามกันต่อเนาะพี่น้อง วันที่ 29 เนาะบัดนี้ ส่วนบ้านเขียวนี่ก็แตกบนแตกล่างเลยเนาะพี่น้องเนาะ วันที่ 29 เด้อพี่น้องเด้อ บาดนี้ 29 มีนา 68 หวยลาวสตาร์เนาะพี่น้องเนาะ มื้อนี้ก็ว่าแผ่นดินไหวพี่น้องเอ้ย แผ่นดินไหวทั่วเลยเนาะพี่น้องเนาะ พนักงานวิ่งตกใจกันเบิดพี่น้องเอ้ย แผ่นดินไหวแบบว่า เป็นตาอีตนเนาะ คนที่อยู่ไอ้ตึกก่อสร้างเนาะพี่น้องเนาะ ตึกถล่มนะพี่น้อง เป็นตาอีตนกับเจ้าเนาะพี่น้องเนาะ เรามาเบิ่งนำกันเนาะ เดี๋ยวแอดภูมิก็สิใส่สูตรเดียวเนาะพี่น้องเนาะ สูตรเดียวกับบ้านเขียวเนาะพี่น้อง 725 เนาะ สำหรับเด่นตัวอื่นเนาะพี่น้องเนาะ นี่เนาะ เด่นตัวเดียวกับลาวทีวีเนาะพี่น้อง ให้เด่น 9 กับ 0 เนาะพี่น้องเด้อ สำหรับแนวทางลาวสตาร์มื้ออื่นนี่เนาะ ก็มาจับคู่นำกันเลยเนาะ แอดก็สิจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้อง ก็มีอยู่ 91 92 94 95 91 92 94 95 97 นำเด้อพี่น้องเด้อ 97 เอามาไว้ข้างหน้าเนาะ เพราะว่าแอดเขียนใหญ่เกินไป มันเลยบ่พอเนาะพี่น้อง 0 บัดนี้พี่น้อง เดี๋ยวแอดขออนุญาตเขียนก่อนพี่น้อง นี่เนาะ สำหรับลาวสตาร์มื้ออื่นเนาะ เดี๋ยวแอดสิเจาะให้สำหรับแอดมักเนาะ 92 95 97 01 7 97 16 นี่คือตัวแอดมักเนาะพี่น้องเนาะ สำหรับแนวทางลาวสตาร์มื้ออื่นเด้อพี่น้องเด้อ นี่ ให้เด่นไปที่ 9 เนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ 7 9 97 ชุดสามตัวเนาะพี่น้องเนาะ 698 เนาะ สำหรับชุดสามตัวเนาะ นี่ สำหรับคลิปนี้เนาะ แอดก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิ Official เด้อพี่น้องเด้อ สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ นี่ก็ขอให้พี่น้องปังๆ เนาะ กับสูตรบ้านเขียวเนาะพี่น้องเนาะ สบายดีครับ